수핵이 깨진 종판을 밀면서 그 자극을 가해서 이제 허리가 찡하게 아픈 거죠. 그래서 재채기를 세게 하고 나면 이러고 좀 안녕하십니까. 너무 제 연구실에서만 방송을 해서 식상하다는 분이 많아서 오늘은 제가 시애틀 스튜디오로 장소를 좀 옮겨봤습니다. 뒤에 시애틀의 야경이 보이지 않습니까? 혹시나 마이크로소프트의 빌 게이츠 회장이 지나가더라도 너무 놀라지 마십시오. 저를 만나러 오는 건 아니기 때문에 너무 놀라지 마시기 바랍니다. 자, 오늘은 오늘 제 진료실로 오셨던 30대 초반 남성입니다. 30대 초반 남성이 제 책을 읽었다 그렇게 이야기하면서 본인의 그간의 그 허리 통증의 그 강도, 어떤 식으로 통증이 변해갔는지, 중간에 허리가 막 활처럼 휘었다 이런 이야기도 있고, 그걸 자세히 이렇게 정리를 해봤습니다. 표로 일목요연하게. 그래서 제가 그 표를 딱 보다가 당신은 분명히 종판 손상이 있을 것이다, 제가 그렇게 이야기를 했습니다. 그러고는 그분이 가져온 MRI를 딱 보니까 4번, 5번 디스크와 5번, 6번 디스크, L5S1 디스크에 종판이 깨져 있습니다. 물론 후방 섬유륜 손상도 있었고요. 이 종판 손상이라는 건 뭐냐 하면 우리 디스크 내장증, 디스크 내부 손상, 디스크성 통증이 거의 대부분은 섬유륜이 찢어져서 생기지 않습니까? 특히 후방 섬유륜이 찢어져서 생기는데, 디스크 내장증 중에 그만큼 흔하진 않지만 상당히 통증이 심하고 오래 가는 게 있는데, 그게 바로 종판이 깨진 겁니다. 종판이라는 거는 뼈하고 물렁뼈, 척추뼈와 허리 디스크 사이를 연결해주는 하나의 인터페이스고, 그게 물렁뼈의 성격과 뼈의 성격을 같이 갖고 있는 그런 아주 오묘한 그런 구조물입니다. 그래서 이 부분에 사실은 이 디스크의 충격을 흡수하는 그런 기능까지 있는 거죠, 종판이. 그런데 이 종판이란 게 물렁뼈로 덮고 있는 뼈가 깨지는 거기 때문에 종판 손상은 종판 골절이라고도 부릅니다. End plate injury, end plate fracture라고도 부릅니다. 그러니까 골절이 일어나는 거죠. 그러니까 굉장히 통증이 심하고 뼈가 깨진 통증이 나타나는 거죠. 통증이 심하고 그 다음에 오래 갑니다. 섬유륜이 찢어졌을 때보다 통증이 훨씬 더 심하고 통증의 그 지속 기간이 오래 가고 잘 안 낫는다, 그런 뜻입니다. 뼈가 부러진 것보다 뼈하고 물렁뼈가 붙어 있는 그 자리가 부러진 게 더 잘 안 낫습니다. 우리가 플라스틱 부러졌을 때 본드로 붙이면 쉽게 붙지만 플라스틱이랑 나무 붙이면 잘 안 붙는 거하고 똑같은 현상이라고 보시면 됩니다. 동물 실험에 보면요, 돼지의 네 번째 요추에다가 드릴로 구멍을 뚫어 가지고 마치 종판 손상 같은 그런 현상을 만들었어요. 봤더니 한 3개월이 지나니까 그 주변에 섬유화가 되면서 암으로 들어가더라 하는 그런 보고가 있습니다. 그러니까 한 3개월 정도는 걸릴 수 있다 이렇게 알고 계시고, 3개월이 넘어가면 그건 여러분들이 뭔가 잘못하고 있는 겁니다. 그 디스크에 계속 나쁜 어떤 자극을 가하는 거예요. 돼지랑 사람이랑 좀 다르긴 합니다만은 딱 3개월이 아니라 내가 1년 정도 계속 아프네? 종판 손상으로 인한 통증이 지금 1년째 계속 아파. 이건 너무 긴 겁니다. 그건 분명히 본인이 암으로 가던 종판에 새로운 손상을 자꾸 가하고 있다, 이렇게 보시면 됩니다. 그리고 이 종판이 손상이 되는 건 후방 섬유륜이 손상되는 거하고 좀 달라가지고, 후방 섬유륜은 허리를 구부린 상태에서 강한 힘을 쓰다 보면 혹은 뭐 약한 힘을 반복적으로 쓰다 보면 찢어지는데, 종판은 허리가 조금 펴진 상태에서 아래 위로 강한 압박이 오거나 높은 데서 뛰어내린다든지 혹은 약한 압박도 반복적으로 온다든지 골프 연습을 많이 한다든지 그럴 때 잘 생깁니다. 그런데 이제 제가 이 환자분의 병력에 뭘 보고 이분이 종판 손상이 왔다는 걸 알 수 있냐면, 이분의 병력 중에 보면 재채기를 하고 나면 너무너무 아프다, 재채기를 하기 전에 준비 동작을 해야 될 정도로 너무너무 아프다, 이렇게 되어 있습니다. 이 종판이 손상된 분들은요, 디스크에 강한 압박이 가해질 때 허리가 찡 하면서 아픕니다. 재채기를 아주 세게 엣지 하는 동안에 복근, 복사근, 척추 기립근이 동시에 확 수축하기 때문에 디스크 압력이 팍 올라갑니다. 그때 수핵이 깨진 종판을 밀면서 그 자극을 가해서 이제 허리가 찡하게 아픈 거죠. 그래서 재채기를 세게 하고 나면 이러고 좀 있어야 됩니다. 통증이 좋아질 때까지. 그 다음에 또 전형적인 증상이 어떤 게 있냐면, 계단을 내려가다가 계단이 더 없다고 생각했는데 있을 때,
혹은 계단을 내려가다가 계단이 있다고 생각했는데 없을 때 우리가 발로 땅을 쿵 찍지 않습니까? 굉장히 강하게 찍지 않습니까? 그때 발이 느끼는 그 충격이 허리로 올라가 가지고 디스크를 압박을 하면서 그 종판에 깨진 부분이 수액기에서 또 통증을 느끼는 겁니다. 그때 아주 찡하게 아파서 이러고는 가게 되는 그런 현상을 보이는 게 주로 종판이 깨졌을 때 일어나는 현상입니다. 그래서 제가 이 환자분의 그 증상 기록한 걸 보고는 바로 제가 종판이 깨졌다는 걸 알 수 있었죠. 그 다음에 이분이 보면 디스크의 두께가 굉장히 얇습니다. 그리고 30대 초반인데 특별한 손상, 특별하게 다친 그런 병력이 없이 종판이 두 개가 깨져 있는 걸 보니까 굉장히 선천적으로 약한 허리를 가졌구나 하는 걸 알 수 있었습니다. 그런데 참 흥미로운 것은 제가 이제 종판에 대해서, 종판 손상에 대해서 이렇게 설명을 했더니 이 환자분이 뭐라고 그러냐면 종판이 뭡니까? 이렇게 물어보는 겁니다. 아니, 책을 읽으셨다는 분이 어떻게 종판이 뭔지 모릅니까? 그거는 영어 공부하는 분이 F가 뭔지 모르는 거하고 똑같은데요. 그랬더니 뭐 좀 오래전에 읽었나, 한 번밖에 안 읽었나 이런 이야기를 하십니다. 그래서 제가 이 환자분에게 이렇게 제가 정리를 해드렸습니다. 첫 번째, 당신은 디스크가 선천적으로 굉장히 약하다. 디스크가 얇고 물방석이 굉장히 얇게 태어났고 그나마 물방석을 이렇게 보호하고 있는 그 종판이 또 약해서 특별한 손상이 없이 이렇게 많이 깨져 있는 상태니까 선천적으로 굉장히 약한 디스크를 타고났다고 알고 계시라. 첫 번째 그렇고, 두 번째는 그럼에도 불구하고 본인이 그 손상된 디스크에 나쁜 행동을 하지 않는다면, 그러니까 지금 후방섬 유연도 찢어져 있으니까 척추위생을 잘 지켜야 되고, 두 번째로는 이 종판 손상을 자꾸 자극하지 않으려면은 삼마라 중에 척추 근력 강화 운동을 가능하면 안 해야 됩니다. 그래서 그 두 가지를 잘 지키면 결국은 하나도 안 아프게 될 것이다. 그 하나도 안 아프게 되는 것을 목표로 본인의 몸을 잘 관리하라. 본인의 허리를 잘 관리하라. 그게 두 번째고요. 세 번째는 그렇게 하나도 안 아파지긴 하지만 인생을 살다 보면 허리보다 더 중요한 인생의 일들을 만나게 됩니다. 아기도 키워야 되고 주변의 가족들이 아플 수도 있잖아요. 그래서 허리가 인생을 만날 때 생기는 그 허리 손상이 오면 분명히 다시 아프게 될 것이다. 그게 아프게 될 때 이 통증이 나한테 어떤 의미를 가지고 내가 이 통증을 어떻게 관리하면 되는지를 알려면은 내 책을 앞으로 3번 정도는 정독해서 읽어라. 한 번 읽고 그냥 집어던지지 말고 3번 정독해서 읽으십시오. 처음에는 빨간 줄 치면서, 두 번째는 파란 줄 치면서, 세 번째는 노란 줄 치면서 3번 정독해서 읽고 나면 지금 당장의 통증도 0점이 되는 데까지 빨리 갈 수 있고, 그 후로 앞으로 지금 30대 초반이니까 50년, 60년 사는 동안에 허리가 아플 일이 있을 때마다 그 도전, 허리가 아프게 되는 그 도전, 챌린지죠. 영어로는 챌린지. 그 챌린지를 본인이 잘 극복하는 데 큰 도움이 될 것이다. 그렇게 이야기했습니다. 이분이 허리가 너무 아파서 휴직을 하고 지금 복직을 했나 아니면 곧 할 건가 뭐 이런 상태입니다. 그래서 복직을 만약 했다면 휴가를 내서라도 읽어라. 그렇게 이야기를 했습니다. 허리는 분명히 하나도 안 아프게 될 것이고 평생 사는 동안에 아주 극심하게 1년, 2년 허리 아플 것. 지금 이 환자가 2년 동안 지금 허리가 아프거든요. 1년인가 2년 동안 아프고 있어요. 극심하게 아파요. 다음부터는 아프긴 아프지만 아주 가볍게 한 3주 정도 아프게 넘어갈 수 있는 그 방법이 이 책에 있으니까 색연필을 그어가면서 3번 읽어라. 제가 그렇게 이야기를 했습니다. 제가 모든 허리 아픈 분들이 제 책을 3번씩이나 읽을 필요는 없다고 생각합니다. 많은 분들이 동영상만 봐도 좋아지십니다. 그렇지만 허리 통증이 아주 깊고 아주 심하고 오래 가는 분들은요, 뭔가 그 본인의 허리 관리하는 개념이 잘못돼서 굉장히 아픈 겁니다. 그래서 그런 분들은 꼭 3번이 아니면 2번이라도 읽으십시오. 한 번으로는 충분하지 않다는 건 제가 확인했습니다. 2번 이상, 3번 정도 읽으시면 여러분들의 통증이 눈앞에 환하게 뭐가 뭔지 보이게 되고 그 모든 게 깔끔하게 해결되실 것입니다. 그래서 오늘은 종판 손상이란 게 얼마나 아프고 얼마나
오래 가는지, 그 다음에 그 통증이 어떤 통증인지에 대한 설명을 드렸고, 특히 그 선천적으로 허리가 약한 분들, 종판이 약한 분들은 이 종판 손상이 혹시 나한테 있는 게 아닌지 본인의 증상으로 잘 따져보시고, 척추위생 잘 지키시고, 산마라 잘 지키셔서 허리 통증이 하나도 없는 상태로 빨리 되시기 바랍니다. 오늘은 여기까지입니다. 고맙습니다.